มาเช็คเบิ่งน้ำครับ มาเลาะเบิ่งหมายตกปลากด น้ำก็ยังค่อนข้างเยอะอยู่ครับผม ยังอีกสักนิดนึง น้ำลงอีกสัก 50 เซน ก็น่าจะลงตกปลากดได้ละ มื้อแลงก็จะเอาเฮือมาทิ้งไว้ก่อนนะครับ แล้วก็จะลงเบิ่งกระป๋องนำ ลงกระป๋องไว้ประมาณสักเมื่อเดือนที่แล้วแล้วครับ แล้วก็น้ำมันขึ้นก็บ่ได้เบิ่งประมาณ 10 มื้อแล้ว 10 กว่ามื้อหน่อยๆ เดี๋ยวจั่งมาเบิ่งผลงานกันครับผม เดี๋ยวผมเช็ค เดี๋ยวเอาเฮือลงมื้อแลง ก็จั่งใดเดี๋ยวสิลงคลิปให้เพื่อนๆได้เบิ่งเด้อว่ามันพอมีโตยังว่าปลากดนี่ เดี๋ยวพ้อกันครับผม